బ్యాక్ టు ఛానల్ ఫన్నీ బాయ్స్. అయితే మన వీడియో వచ్చేసింది నేను మీకైతే చూపెడతా. మంచూరియా ఈటింగ్ ఛాలెంజ్. ఈ ఛాలెంజ్ పెద్ద ప్లానింగ్ నేనైతే చేస్తున్నాం. ఎవరు మనిషికి సరి సమయం ఎవరు తొందరగా తింటారో చూద్దాం. ఇంకా కొంచెం తీసుకో. ఇప్పుడు మంచిగా అయితే కొంచెం సూట్ అవుతున్నా. తీసుకో సెట్ తీసుకో. కాల్సింది తీసుకో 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 రకాలే అది కాదు తీసుకోలేదు తీసుకో సామాన్ అడోరే స్టిక్తో నమ్మా చేతులు నిన్నమా. ఇలా ఒక టాస్క్ ఏంటంటే ఇలా టాస్క్ టేస్ట్ చేయండి. స్టార్ట్ చేసినావా? మంచి ఆటగాళ్ళ మంచి ఆటగాళ్ళు. రెండు ఎక్కువైతే నీకు తీయు కూడా అవి ఉద్దపోతుంటాయి బాగా. స్టిక్ ఉందా అమ్మ? ఇలా స్టిక్తోరా త్రీ అనేసా? త్రీ ఎన్న కాదు త్రీ టైమర్ అసలే 3 చూడు 3 2 1 స్టార్ట్. మెల్లిగా తినండి ఎవరు కన్నా. సూపర్ ఉంది గైస్ టేస్ట్. చాలు హైలైట్ హైలైట్ పట్టర పట్టు పిడికిలి బిగబట్టరా. 2000 years later. ఇది ఎక్కడికి తీసుకొచ్చామంటే ఆర్బీ బావాచి జగిత్యాల. మనమందరం జగిత్యాలనే. ఆర్బీ జగిత్యాల సూపర్ బిర్యానీ సూపర్. ప్రతి ఒక్కటి నా ఫేవరెట్ అయితే ఆర్బీ రెస్టారెంట్. మాట్లాడుతుంది నీకు చెప్పు కన్నయ్య. నీకు గుండు మామ తెలిసినట్టుంది. చికెన్ లెగ్ పీస్ అని కూడా తింటాడా? చికెన్ లెగ్ పీస్ చాలా తెలివైనడు అనుకున్నాను. నాకంటే తెంగరోళ్ళ ఉన్నాడు. జోక్స్ ఏమవుతుందిరా? ఏం తిన్నా ఒక్కొక్కటి తింటున్నా. ఓకే కాదు వీటికి కూర్చోకుండా చూసారా సార్ డబుల్ యాక్షన్. వాడి వల్ల నా జీవితం ఇలా నాశనం అయిపోయింది.
గుర్తుపడుతున్నావు. నాలో ఉన్న క్రియేటివిటీ మొత్తం బయటికి తీస్తా, నా తడాకా చూపిస్తా. మీరు కొంచెం చేయగలిగినట్లయితే బాబార్చి నుంచి ఒక్కసారి బిర్యానీ టేస్ట్ చేయండి. బిర్యానీ ఆర్బీ బాబార్చి. నేను నెక్స్ట్ ఛాలెంజ్ మీరు ఇట్లా ఇంకైతే నేను చెప్పిన టాలెంట్ అయితే నేను టాలెంట్ చేసి ఫినిష్ చేసేటనుకో నెక్స్ట్ టైం బిర్యానీ ఛాలెంజ్ అయితే ఏమవుతుంది. స్పైసీ బిర్యానీ ఛాలెంజ్ అయితే కదా. స్పైసీ బిర్యానీ ఓకే డన్. స్పైసీ బిర్యానీ అన్న బాగా ఛాలెంజ్ ఇచ్చింది. నెక్స్ట్ ఎందాక తిన్నాడు గాయస్ చూడండి. క్విట్ అయితే అయిపోయింది గాయస్. ఇప్పుడు మనమైతే తిందాం. ఆరామ్సే తిందాం. ఏదైతే కోక్. ఓకే గాయస్ ఇప్పుడు ఇది తిన్నాం కదా. నెక్స్ట్ మనం కోక్ ఆర్బీ రెస్టారెంట్ వాళ్ళకి చాలా థ్యాంక్స్ చెప్పబడుతుంది. ఎందుకంటే వాళ్ళు ఎంత కష్టపడి మనకి ఫుడ్ పెడుతుంది కాబట్టి చాలా థ్యాంక్స్ టు ఆర్బీ రెస్టారెంట్. తిండి పెట్టేటోడికి అదే ఉంటాయి కదా. సారీ గాయస్ నాకు అస్సలే సామెత అట్లా ఉంటుంది గాయస్. అండ్ ఎవరికైనా చూపించండి రా, వదిలేయకండి రా బాబు అని అలాగా కూర్చోబెట్టి చెప్పండి రా. మీకు వేస్తుంది మాట్లాడుతున్నాను. ఓకే గైస్ బాయ్. చిన్న ఈ వీడియో మీకు నచ్చినట్లయితే లైక్. ఓకే గైస్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ షేర్ సబ్స్క్రైబ్ టు ఫన్నీ బాయ్స్ 996. కోక్ దానికి మీకు ఇంకో క్లిప్ పెడతా. బాయ్. ఎలా ఉంది సంధ్య టేస్ట్? చాలా బాగుంది. ఓకే గైస్ ఇప్పుడు షాప్ కి వచ్చేసిన ఇది అస్సలకే ఓడు గైస్. ఏం చెప్పాలి అర్థం కాదు. ఇదేంటే అయితే బుడగలైతే అంటుంది క్యాబ్ పెట్టి సరే గట్టిగా మాట్లాడు అక్కడికి వినబడాలి కదా. క్యాబ్ పెట్టు చేర్స్ కొట్టమంటే పడబోతావారా దింపకుండా ఎందుకు తిప్పినావు? అది గొంతులో పోతుంది కాబట్టి తీయలే నోటకి తీయలే. పాట పెడతారు ఫస్ట్ ఆశ ఏమైనా నువ్వు ఇవ్వకుండా తీసిన సగం కూడా వస్తలేదు. సరమైన వంటది. ఓకే నిజంగా బాగా కష్టం చేసి కాల్సిన మీరు ట్రై చేయండి. ముక్కలకి వెళ్తున్నాయి. ఇది వీడియో షార్ట్ అది షార్ట్ మా కడుపు చల్లగా ఉంది గాయస్. కానీ కంపా మీకు నచ్చినట్లయితే లైక్ షేర్ సబ్స్క్రైబ్ టు ఫన్నీ బాయ్స్. కామెంట్ చేయడం మర్చిపోకండి. నెక్స్ట్ డే ఛాలెంజ్ ఏం చెప్తున్నారు